遣悲懷岐山，作者元稹。閒坐悲君亦自悲，碧蓮道士幾多時？定有無主心知命，盤岳道亡猶悔時。洞穴枵冥何所望？他生宴會竟難期。異將終夜重開眼，報答平生未點眉。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。